އުރުދުންގަ ހިނގާދިޔަ ހާދިސާއެއް. މި ފުލޯކު ވާހަކައެއް ނޫން، މި ޙަޤީޤީ ހާދިސާއެއް. މި ހާދިސާ ހަމަ ލޮލުން ބަލާފަ މީސްތަކުންނަށް ކިޔާދިން އަޚަކު މި ކިޔާދެނީ. ތިމެންނަމެން ޝޭޚެއްގެ ދަރުސެއްގާ ތިއްބާ މީހަކު ރޮމުން ދުވެފަ އަތުވެއްޖެ. އެސަބަބުން މި ބުނަނީ، އޭ ޝޭޚޭ، ނިކަން ތިމެންމެންނާ އެކުގަ ވަޑައިގެން ދެއްވަ ބަލާށޭ. ވަރަށް އަޖާއިބުވާ ކަހަލަ ކަމެއް ފެނިއްޖެ. ޝޭޚް ވިދާޅުވަނީ ކިހިނަކުން ވީތޯ؟ އެ ދުވެފަ އާ މީހާ މި ބުނަނީ ރޮމުން، ލޮލުން ކަރުނަ އޮއްސަމުން، އޭ ޝޭޚޭ ނިކަން ވަޑައިގެން ދެއްވަ ބަލާށޭ. ބެއްލެވީމަ އެނގިވަޑައިގަންނަ ވަރަށް ހައިރާންވާ ކަހަލަ ކަމެއް ދިމާވެއްޖެ. ޝޭޚް އޭނަގެ އެ ދަރިވަރުންނާ އެކުގަ އެ ކުއްޖާ ވެސް ބުނަނީ ތިމެންނަ ވެސް ދިޔައީމޭ ޝޭޚުގެ އަރިހުގަ. ތިމެންނަމެން ދިޔައިރު ސަހަރާއަކަށޭ މި ގެންދިޔައީ. އޭރު އެތާގަ މީހުން ވަނީ ތޮއްޖެހިފައި. މޫވީ ކުރާ މީހުން މޫވީ ކުރަނީ. ހަޅޭލަވާ މީހުން ހަޅޭލަވަނީ، ރޯ މީހުން ރޮނީ. ޝޭޚް ވަޑައިގެން ބައްލަވާލެއްވި. ތިމެންނަ ވެސް ކާރީގަ ހުރެގެން ބެލީމޭ. މީހަކު މަރުވެގެން އޭނަ ވަޅުލުމަށްޓަކާ ވަޅުގަނޑެއް ކޮނުނީ. ޤަބުރު ކޮނުނިއިރު، ޤަބުރުގެ ތެރެއިން ބޮޑު ނާގަ ހަރުފައެއް ފެނުނީ. އެހެންކަމުން މި މަންޒަރު ފެނުނީމަ އެމީހުން ދުވެފަ މިދިޔައީ ޝޭޚުގެ އަރިހަށް. މީ ކޮންކަހަލަ ކަމެއްތޯ؟ ޝޭޚް ވިދާޅުވަނީ އޭގެ އަނެއް ފަރާތުގަ ވަޅުގަނޑެއް ކޮނެފަ އެތާގަ ފަސްދާން ލާށޭ. އަދި އެމީހުން އެތާގަ ވަޅުގަނޑު ކޮނުއިރު ހަމަ އެތާގަ ވެސް ބޮޑު ނާގަ ހަރުފައެއް. ދެން ޝޭޚް ވިދާޅުވަނީ، އެހެންވެއްޖެއްޔާ ފުރަތަމަ ތިޔަބައިމީހުން ކޮނުނު ވަޅުގަނޑުގަ އޭނަ ވަޅުލާށޭ. އަދި މިމީހުން ޝޭޚުގެ އިރުޝާދާ އެކުގަ އެ މައްޔިތާ އެ ވަޅުގަނޑުގެ ތެރޭ ލި. ލުމާ އެކުގަ ދުމެއް އަރާގެން ދިޔައީ. ބައެއް މީހުން ސިއްސާގެން ދުރަށް ދިޔައީ، ބައެއް މީހުން ހޭނެތިގެން ދިޔައީ. ދެން އެ ދުންގަނޑު މައިތިރިވީމަ އަނެއްކާ ގޮސް ބަލާލިއިރު، އެ މައްޔިތާ ގައިގަ އޮޅިގެން ގޮސްފަ، އެ މައްޔިތާގެ ކަރަށް އޭތީގެ ބޯ ވަނީ ބާރުކޮށްފައި، ފައިގަ ވަނީ އޮޅިގެން ގޮސްފަ މުޅިން ބާރުވެފައި. ދެން ޝޭޚް ވިދާޅުވީ އަވަސް އަވަހަށް ފަސް އަޅާށޭ. ފަސް އަޅަން އުޅެނިކޮށް، ކަށިތައް ބިނދެ ބިނދާގެން، އެކަ ބުނާހެން ފުނޑުފުނޑުވެގެން ދާ އަޑު އިވިގެން ދިޔަ. ދެން އަނެއްކާވެސް ތިމަންމެންގެ ތެރެއިން ބައެއް މީހުން ހޭނެތިގެން ވެއްޓިއްޖެ. ލޯބިވެތި އަޚުންނާ އުޚްތުން، މީ ފުލޯކު ވާހަކަ ނޫން، މީ ޙަޤީޤީ ހާދިސާއެއް. ހަމަ ލޮލުން ބެއްލެވި އަޚަކު ކިޔާދެނީ. ދެން އެއަށްފަހުގަ ޝޭޚް ވިދާޅުވީ، މީ ކޮން ކާކުހޭ މި މަރުވީ؟ އޭނަގެ ގެއިން ހިނގާށޭ. ލޯބިވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންނަށް ޢިބްރަތެއް މީ. عذاب القبر حق. ކަށްވަޅުގެ ޢަޒާބަކީ ޙައްޤު އެއްޗެއް. އެ ޝޭޚުގެ އަރިހުގަ ތިމެންމެ ވެސް އެ މައްޔިތާގެ ގެޔަށް ދިޔައީމެ، މައްޔިތާގެ މައިންބަފައިންނާ ބައްދަލުކޮށް، ތަޢުޒިޔާ ވިދާޅުވުމަށް ފަހުގަ ސުވާލު ކުރައްވަނީ، ކަލޭމެންގެ ދަރިފުޅަކީ ކޮންކަހަލަ ކުއްޖެއްތޯ؟ މައިންބަފައިން ވިދާޅުވަނީ، ވަރަށް ރަނގަޅު ކުއްޖެކޭ، އެކަމަކު ނަމާދާ މެދުގަ ވަރަށް ފަރުވާ ކުޑަކުރޭ. އެ ހިސާބުން މި ވާހަކަ ކިޔާދެއްވި އަޚާ ވިދާޅުވަނީ، ތިމެންމެންގެ ޝޭޚުގެ ދެލޮލުން ކަރުނަ އޮހިގެން ދިޔަ. ދެން ވިދާޅުވޭ، އޭ ތިމެންނަގެ އަޚުންނޭވެ، ނަމާދާ މެދުގަ ފަރުވާ ކުޑަ ނުކުރާށޭ. ހަތްގުނަމަތިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ގޮވާލައްވަނީ ކީކޭތޯ؟ استجيبوا لله وللرسول إذا دعاكم لما يحييكم. ތިޔަބައިމީހުންނަށް ދިރުން ހުރި ކަންތައްތަކަށް ގޮވާލެވިއްޖެނަމަ، އެއަށް އިޖާބަ ދޭށޭ. ރެޔަކާ ދުވާލު ފަސް ފަހަރު މަތިން ގޮވާލެވޭ. الله أكبر، ﷲ އެންމެ ބޮޑީ. އަޅުގަނޑުމެންގެ ތެރެއިން ކިތައް މީހުންގެ ކަންފަތަށްތޯ އަޑުއިވޭނެ؟ އަދި ފަތިސް ނަމާދުގަ އަޅުގަނޑުމެންނަށް ގޮވާލެވޭ، الصلاة خير من النوم. ނިދުމަށްވުރެ ނަމާދު ހެޔޮކަން ބޮޑުވެގެންވޭ. ކިތައް އަޚުންނާ އުޚްތުންނަށްތޯ އަޑު އިވެނީ؟ ކީއްވެތޯ ސައްތައިން ސައްތަ މުސްލިމް ކަމަށް ދަޢުވާކުރާ މުސްލިމް މުޖްތަމަޢެއްގަ މިސްކިތުގަ ތިން ސަފަށް އަންނަނީ؟ މި އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކުރަން ޖެހޭ މައްސަލައެއް ނޫންތޯ؟